హాయ్ వియర్స్, బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఈరోజు నేను ఎలక్ట్రిక్ హీటర్ గురించి ప్రోడక్ట్ గురించి రివ్యూ ఇవ్వబోతున్నాను అనమాట మీ అందరికీ. సో దాదాపుగా ఇప్పుడు ఎలక్ట్రిక్ హీటర్స్ వాడేవాళ్ళు చాలా తక్కువ మందే ఉన్నారు. సో డైరెక్ట్గా ఇంట్లో గ్రీజర్స్ ఫిట్ చేసుకుంటున్నారు. బట్ ఇప్పుడు మనం లాక్డౌన్ కాబట్టి సిటీస్ నుంచి విలేజెస్కి వచ్చేసాము. కొంతమంది కొన్ని ప్రదేశాల్లో ఇలా ఉంటూ ఉన్నారు. ఎందుకంటే సిటీస్లో రెంట్ ఎక్కువ అలా అని చెప్పేసి సొంత ఊర్లకి వచ్చేసారు కదా. సో అలా వచ్చేసినప్పుడు మనకి ఇప్పుడు అది కాక సమ్మర్ కూడా ఎండ్ అయిపోయింది. సో సమ్మర్ ఎండ్ అయిపోయి చక్కగా వర్షాకాలం పడే సమయంలో మనకి హాట్ వాటర్ అనేది కంపల్సరీ అనమాట. సో హీటర్స్ బిగించుకోవాలి అంటే మనం మళ్ళీ కొంచెం కాస్ట్ పెట్టుకోవాలి. అలానే మళ్ళీ మనం ఎప్పుడు వెళ్ళిపోతామో తెలియదు కాబట్టి షార్ట్కట్ వేలాగా మనం ఇన్స్టెంట్గా దీన్ని వాడుకోవచ్చు అనమాట, ఎలక్ట్రిక్ హీటర్. సో నేనైతే ఎలక్ట్రిక్ హీటర్ని మీషోలో ఆర్డర్ చేసేసాను అనమాట. సో ఇది వచ్చేసింది, చాలా బాగుందన్నమాట. దీన్ని ఎలా యూజ్ చేయాలనేది కూడా నేను మీకు వీడియోలో చూపిస్తానన్నమాట. లాస్ట్లో మీకు వీడియో అనేది పెడతాను. సో అలానే మనకి దీని క్వాలిటీస్ ఏంటి, ఎంత దీని కాస్ట్, అలానే ఎన్ని సంవత్సరాలు ఇది వారంటీ ఉంది, ఇలాంటివన్నీ కూడా ఈ వీడియోలో స్కిప్ చేయకుండా చూస్తే మీకే తెలుస్తుంది అనమాట. సో ఇప్పుడైతే దీన్ని మనం ఓపెన్ చేసేద్దామన్నమాట. నేను వచ్చేసి చక్కగా క్రాంప్టన్ కంపెనీది తీసుకున్నాను అనమాట. సో ఇది వచ్చేసి క్రాంప్టన్ కంపెనీ, చాలా బాగుంది. మనకి 2 years వారంటీ కూడా ఇచ్చారనమాట. సో ఇది మనకి స్టీల్ లాగే ఉండాలి. ఇది బ్లాక్ అవ్వడం కానీ రెడ్ అవ్వడం కానీ ఇలా అవ్వకూడదనమాట. సో మనం చక్కగా వాటర్ని ఇక్కడ మనకి వాటర్ లెవెల్స్ అనేవి ఇవ్వడం జరిగిందనమాట. మ్యాక్సిమం ఇక్కడ వరకు వాటర్ పెట్టుకోవాలి. లేదు అంటే వాటర్ లెవెల్ ఇక్కడ వరకన్నా పెట్టుకోవాలి మీడియంగా. లేదు మినిమం కనీసం ఇక్కడ వరకు ఉండాలన్నమాట. సో ఇక్కడ వరకు లేకపోతే ఏంటంటే ఇది కాలిపోవటం, ఎర్రగా అవటం అలా జరుగుతుంది. మనం వాడే హీటర్స్లో కూడా లోపల ఉండేది ఇదేనమాట. సో దీనివల్లనే మనకి వాటర్ హీట్ అవుతాయి. సో అది ఎలక్ట్రిక్ స్విచ్ కాబట్టి ఆన్ చేసుకోవడం ఆఫ్ చేసుకోవడం అవుతుంది. ఇదైతే మనం వాటర్ బకెట్లో పెట్టుకోవాలన్నమాట. సో చక్కగా ఇది అందరికీ తెలిసే ఉంటుంది. బట్ ఇప్పుడైతే మనకి ఎమర్జెన్సీలో అలానే ఇన్స్టెంట్గా వాడుకోవాలి కాబట్టి నేనైతే ఆర్డర్ చేశాను అనమాట. సో చక్కగా ఇది ప్లగ్కి పెట్టేసి దీన్ని వాటర్లో పెట్టడమే. మినిమం తెలుసు కదా, మినిమం వాటర్ అనేది లెవెల్స్ అనేది మనకి ఇచ్చాడనమాట. సో దీని ఫీచర్స్ ఏంటి అంటే ఇది ఇండికేటర్ ల్యాంప్ ఉంటుందన్నమాట. సో ఇక్కడ మనం ఇది ఆన్లో ఉందా ఆఫ్లో ఉందా తెలిసిపోతుంది. ఆన్ చేసినప్పుడు ల్యాంప్ అనేది వెలుగుతుందన్నమాట, ఇండికేట్ చేస్తుంది. నెక్స్ట్ వాటర్ లెవెల్ కూడా ఇండికేటర్ ఉందన్నమాట. సో చూసారు కదా, వాటర్ లెవెల్ మినిమం మ్యాక్సిమం, అలానే చూసారా ఇది మ్యాక్సిమం వాటర్ లెవెల్ కూడా ఇండికేటర్ ఉంది. సో షాక్ ప్రూఫ్ ప్లాస్టిక్ హ్యాండిల్ అనమాట. దీనికి వచ్చేసి ఎటువంటి షాక్ కూడా మనకి కొట్టదనమాట. సో ఇంకొక విషయం చెప్పడం మర్చిపోయాను అనమాట. ఏంటి అంటే మనం దీన్ని డైరెక్ట్గా ప్లగ్లోనే పెట్టేసేయాలన్నమాట. ఎందుకంటే ఇది 100 watts సపోర్ట్ చేస్తుంది కాబట్టి. సో మనం ఎటువంటి ప్లగ్ బాక్సులు కానీ ఇటువంటి వాటిల్లో పెడితే మాత్రం వెంటనే పేలిపోతుంది అనమాట. సో అలా డైరెక్ట్గా మనము ప్లగ్లోనే పెట్టేసేయాలి. ప్లగ్ బాక్స్ ఇలాంటివి అనేది దీనికి వాడకూడదు అనమాట. నెక్స్ట్ వచ్చేసి లాంగర్ లైఫ్ హీటింగ్ ఎలిమెంట్ అనమాట. ఈ ఎలిమెంట్ వచ్చేసి మనకి ఎక్కువగా లాంగర్ లైఫ్ అనేది ఉంటుందన్నమాట. సో లైట్ వెయిట్, అన్నిటికంటే మించింది మనకి ఏంటి అంటే వెయిట్లెస్ కదా. సో ఇది వచ్చేసి లైట్ వెయిట్ అనమాట. సో దీని మోడల్ కూడా బాగుంది. ఇది వచ్చేసి క్రాంప్టన్ కంపెనీ అనమాట. మనకి 2 years వారంటీ కూడా ఇచ్చారనమాట. సో దీని మీదే ఉంటుంది 2 years వారంటీ అని. సో దీని ప్రోడక్ట్ నేమ్ ఏంటి అంటే ఇమర్షన్ వాటర్ హీటర్ అనమాట. సో మీషోలో ఇమర్షన్ వాటర్ హీటర్ అని సెర్చ్ చేస్తే మీకు తెలుస్తుంది. అలానే దీని ప్రోడక్ట్ కోడ్ కూడా నేను డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తానన్నమాట. ఎవరికైనా కావాలి అనుకుంటే కొనుక్కోవచ్చు. క్రాంప్టన్ కంపెనీ అయితే మనకి 500 అవుతుందండి. లేదు కొంచెం మామూలు కంపెనీస్ అయితే 350-400 వరకు కూడా ఉన్నాయన్నమాట. దీని ఎంఆర్పి వచ్చేసి 590 ఉంటుందన్నమాట. మనకి 500కి ఫైనల్ ప్రైస్గా ఇచ్చేస్తారనమాట. సో దీనికి వచ్చేసి మనకి ప్రికాషన్స్ ఏమి ఇచ్చాడు అంటే కీప్ అవే ఫ్రమ్ చిల్డ్రన్, డూ నాట్ టచ్ ద వాటర్ వైల్ యూనిట్ ఈస్ హీటింగ్. అంటే ఆపరేట్ అవుతున్నప్పుడు ఎవరు కూడా టచ్ చేయకూడదు, పిల్లలకి దూరంగా ఉంచాలి అని చెప్పేసి చెప్తున్నారు. ప్లీజ్ ఎన్ష్యూర్ దట్ ద వాటర్ లెవెల్ ఈస్ అబౌవ్ ద మినిమం మార్క్ ఇండికేటెడ్ ఆన్ ద ప్రోడక్ట్.
సో మినిమం మీద అబౌవ్గా ఉండేలాగా పెట్టుకోమంటున్నాడు. ఇది మినిమము, దీని మీద అబౌవ్ ఉండేలాగా వాటర్ అనేది చూసుకోమని చెప్తున్నాడు అనమాట. లేకపోతే ఇది ఎక్కువ కాలం మనకి రాదనమాట. ఇది పాడైపోతే మనకి ఇంకా హీటర్ అనేది పని చేయదనమాట. సో ఇదనమాట ఫ్రెండ్స్. ఇది వచ్చేసి మనకి 1000 వాట్స్ వరకు సపోర్ట్ చేస్తుంది, 230 VAC, అలానే 50 హెర్ట్జ్ వరకు సపోర్ట్ చేస్తుంది అనమాట. సో మ్యానుఫ్యాక్చరింగ్ కూడా 1/2021. సో రీసెంట్గా మ్యానుఫ్యాక్చరింగ్ అయింది అనమాట. సో చాలా బాగుంది ఫ్రెండ్స్. ఎవరికైతే దీని అవసరం ఉంది అని అనిపిస్తే తప్పకుండా లేట్ చేయకుండా ఆర్డర్ చేసేయండి. నేనైతే మీకు నేను ఎలా పెట్టాను బకెట్లో అని చెప్పేసి కూడా నేను వీడియో అనేది యాడ్ చేస్తాను. సో చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో కనుక మీ అందరికీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలానే ఇలాంటి మరిన్ని ప్రోడక్ట్ రివ్యూస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్, బాయ్.